ឆ្លើយតបហេងថាសុវណ្ណបន្តិចថ្ងៃនឹងព័ត៌មានថ្មីព្រះអង្គពុទ្ធបន្តិចបន្តិចហើយរឿងការបំពុលបំពុលធ្ងន់ធ្ងរបងប្អូនរឿងសម្ដេចសខេងបាទសួស្តីលោកអនឿនណាល់អរគុណតោះវាយឡើងវាយឡើងបងប្អូនវាយឡើងវាយឡើងលោកដាក់ហេងថាសវុតមុនតិចជូនបងកញ្ញុលអូអត់មានសៀចេញមកផងណែហេងថាសវុតណែបងអូនហេងថាសវុតបងអូនមកហ៎ហើយដូចឈឺស្អាននឹងពួកអញរឿងដូណិតនេះមកមកហេងថាសវុតអាលង្ងើហ្អែងវាគ្មានដឹងអីរឿងបញ្ហាដូណិតនេះទេអាលង្ងើហេងថាសវុតអីបកកើតច្បាប់នឹងបានអាអ្នកអីធ្វើដូណិតធ្វើអីនៅតិចសាសអាអ្នកអីដែលគ្រប់គ្រងរដ្ឋាភិបាលខ្មែរអ្នកដូណិតអីអាយធ្វើច្បាប់នឹងបាទអាយមកចាប់ពួកអញទៅវិញអោះអាហេថាសវុតមើលអាយមកចាប់តិចមើលអាពៅអាអូនហេថាសវុតអីគេអាអាយគ្រប់គ្រងរាំងស៊ីបានអញគ្រប់គ្រងរដ្ឋាភិបាលខ្មែរមិនបានអើវាទៅក្បាលអីអូឯងហើយអាចធ្វើដូណិតនេះអាយវាមិនដឹងខ្មោចយកអីទេអាយមិនដឹងពីទីក្នុងបណ្ដូណិតវាយ៉ាងម៉េចយ៉ាងម៉េចទេអាយចេះតែនិយាយខុសតាការពិតហ្នឹងហើយចេះតែលូកមាត់មកហោះពួកអញទេអញវាមិនដែលនិយាយពីឯងទេឯងតែលូកមាត់មកឯងដាក់តឯងឯងអត់រៀងទេអាថាសវុតថាគេនឹងព្រួតវាយឯងឯងចេះតែលូកមាត់មកអញ្ចឹងណែហើយមិនដឹងពីបញ្ហាដូននេះច្បាស់លាស់ទេអាថាសវុតនៅនិយាយម្ដងឯងម្ដងទៀតសន្លត់ជាប់ហូតអីធ្វើច្បាប់ហ្នឹងឯងគេធ្វើច្បាប់ហ្នឹងសម្រាប់ដាក់អ្នកគាំទ្ររដ្ឋាភិបាលខ្មែរនៅអាមេរិកនេះវាមិនដែលបើគេបង្កើតច្បាប់នឹងបានមែននោះគេដាក់ទៅស្រុកខ្មែរនោះអ្នកធំអ្នកតូចអីស្រុកខ្មែរវាគ្មានមកពាក់ព័ន្ធដល់ពួកអញនៅនេះទេវាអញមិនបាច់មកសន្លប់ទេអាប៉េះអើហេថាសមុទ្រស្អីគេអ្ហាសំបើម៉ែឯងហ្នឹងនេះមកលើកើនិយាយអត់ដឹងស្អីណានេះព័ត៌មានបាត់ដៃខ្នងដៃនិយាយអត់ដឹងអាណាមុខអាណាក្រោយប៉ាតណាប៉ាតនេះហើយចេះមកលៀបពួយគេណាតិចសាសនេះអាចប្រាប់ហ្អែងហ្អែងអត់បានទេរាំងស៊ីម៉ោដែលមកតិចសាសរាំងស៊ីម៉ោតិចសាសអំបិលអាចប្រាប់តែមិនដឹងទេស្អីមកធ្វើ business មកធ្វើដូណិតមកបើកហាងអីនៅតិចសាសនេះសិតតរដ្ឋាភិបាលខ្មែរអុយលុយមកសម្ដេចហ៊ុនសែនអុយលុយមកកូនសម្ដេចអុយលុយមកមើផុសតាងនៅណាសម្ដេចអុយលុយហ្នឹងហ៎អញប្រឹងបាត់ដៃអញក្រោះទាំងសងខាងណាហេងថាសវុតនេះអាយមើលអញឡើងកដាលយូបចឹងមកធ្វើការនេះអញមានអញបានដោយសារខំការខំប្រឹងប្រែងរបស់អញគ្មាននរណាគេអុយអញទេអាយក៏មកលៀបពួរហើយការគ្រប់គ្រងវាជាវាជាចិត្តបិណ្ឌអញឯងគ្រប់គ្រងអញស្រឡាញ់វាជាធិបតីអញស្រឡាញ់ណាស្រ័យតែអញទៅទៅក្បាយហើយអាថាសវុតអញមកសាបព្រោះអីមកលៀបពោអីអ្នកនៅតិចសាសនេះមិនបានទេពៅអញគ្រាន់តែប្រាប់ប៉ុណ្្នឹងទេរាំងស៊ីមកអាមេរិកនេះមិនដែលហ៊ានមកតិចសាសទេមកតិចសាសនេះអំបិលអូស្រួយទៅវិញមកទេអញប្រាប់ទៅក៏មកលុយក៏អឺក៏រឿអីនោះតិចសាសនេះធំជាងគេបំផុតតិចសាសនេះធំប៉ិនរាំងស៊ីមកមិនដែលមកតិចសាសនេះទេមកមកជើងមកជើងដឹងថាអំបិលមិនអាយចំណែនអ្នកគ្រប់គ្រងរដ្ឋាភិបាលខ្មែរនៅតិចសាសនេះច្រើនអាយចំណែនអីមកសន្លត់គេសន្លត់ឯងអីធ្វើអាច្បាប់ស្អីនឹងបង្កើតបានដាក់បន្ទុកលើអ្នកគ្រប់គ្រងរដ្ឋាភិបាលខ្មែរវាមិនដែលហ៎
เขมียนเขมียนไฮพอลังไม้ก็มอนยีบมปุลบมพลองยุ่งยงเกยยีบันไล่เกยไอ้เป็นไพ่ด้วยอาทาสุดขยมมองปีพลือไฮรถมันนิโซตาไตจ้องสดับบนนี้ป้าสดับต้องด่าทาสุดติยังบอลสะพอนบอลสะพอนนานๆได้นู่นบริษัทเนี่ยเตรียมไว้ให้เราเยอะท่าสวดจะดังไงเนี่ยคอนโทรลท่าบาร์ขมาท่าสวดไปดังแกงนี่เอาจับตัวยังอ้อจังยังเตรียมบังไว้บังโอนโดยมาเพลไอ้เนี่ยยี่นั่งไอ้เนี่ยยี่อ่อยเมียนกาปิดคลามไอ้ก็มันยี่เป็นไล่เก๋ก็มันยี่ไอ้จังไงท่าสวดตัวฉบับนั่งไปเทเจนเมียนไหมมัดดักมันตกเลยปู่ไอ้นี่ใครจะคอมตัวนึงฮะเวลามันได้ไอ้มันยี่สล็อตเกมมันยี่กับเรียมเกมนั่งอยู่เมียนไฮพอลคลาเมื่อตัวฉบับนั่งไปประกาศบานเมียนนกิดดักตัวนาสกขมายนุตาเมียนมาปักปัวเลยดาวปู่ไอ้ใหญ่บันมอสล็อตเต้ไอ้ไอ้บอกลุ่นฉบคอมตัวไอ้ไอ้ขมายไอ้เนี่ยยี่จะกาปิดยี่เรื่องวิจิมีนบันปฏิฆไม่อันมันต้นเย็บบังอับปฏิฆไม่ได้เมื่อปจีจวนผมมุ่นรอบเรียนได้ตรังหน้าได้ถ่ายสลันฆไม่เย็บบังอับฆไม่บันไล่ฆไม่ไอ้ปากไก่ไอ้จับจันจับยวนเต่าอ้อรู้ยวนเราสอกแกงนี่จะติดนะไอ้ยวนนั่งไอ้กูมันนี่จันนั่งไอ้กูมันนี่ไอ้บ่ปากไก่ละฆไม่คือไอ้ก็ด้วยมาไปไอ้เธอสบับนั่งบ้านไอ้ปากไก่ไอ้ดังจันดังยูนจันเปียกตอบดังอ่ะแกงไอ้ดังจันดังยูนจ้านั่งโกมันนี่สดจันโกมันนี่ยูนโกมันนี่ไอ้ปฏิฆไม้โกมันนี่ถ่องหน้าบ่ไอ้แค่นักความทรมปีจังไงไปยาวจังไงมาจับผู้อันโยมาดังเกจับผู้อันเอาตัวสกขมาไปปากไก่สบับอ่ะเนี่ยขมาโดยขณีย์ขมาโดยขณีย์ปากไก่โดยมาไปสุดได้กรมกลางเนี่ยท่านอนมสุดได้บองมาอุเยนมาอุเยมท่านสมบูรณ์มาสุดใบเกียกระสังจำไปบองสุพรรณยมรุ่นนบเตะอันบริษัทสับชนามเฮยผมเปิลคายเฮยมันคลายเตะปุ่โปรเอ๊เรียบจอมบังไว้เฮ้ยยังเจียบใส่ฮะโลกจัตราเรียบจอมบังไว้เฮ้ยตึมติงจะทำไมเรียบจอมลุบดาวได้เฮงท่าสมมติไปจับตัววิญอ้อเราก็ดูมาไปเยอะขย่มเบียบันชี้จับเอ้ยยังชี้จับตองท่าเกเปียวนี่ไอ้ซอมแรงซีติงของบุญเปียเอาไอ้ปุ๊กเกต้องก็โดยมาไพ่ทาสมุดมุกไอ้ยาตกบังกูดโก้บังเถอะบ้างไอ้มันยีเล้ยนะไอ้มุกอาทาสมุดตกบังกูดโก้บังเถอะบ้างอาโก้โชว์เชียมนะไอ้บังเถอะว่าทาสมุดไอ้ก็มันยีเอื้องอุดกับเพลิงอุดไอ้นู่นไอ้เนี่ยจริงนะมาสุดได้สวัสดีก็ไว้จังชนายคอมตรอบอนบุนีนะอภอสาตรบางโลกจิตราขยมเรียบจอมรุ่ยหายขยมตัวจำตัวตัวปุ้ยเวนเอาสระขมายไอ้เจ้ามาตาโดยโลกจิตราทาจ้านี่เวหลังเงาม้อเวรุ่นปุ้ยเยอะไอ้เต้าไหนอ๋อแล้วไงไหนเธอมันชนะเหอรถทาบิบาลขมายว่าไอ้มอมหุ่นปู่อันเต่าเดิมจะติดยาอ้นไอ้เต่านั่นไอ้เต่านั่นไอ้เต่าโจลมวยรถทาบาลขมายไอ้เต่ากำลังเทียมเตียนนั่นไอ้รถทงอนทงว่าปู่อะไรไงไอ้รถมวยรถทาบาลขมายไอ้ได้เธอชนะนามาขบ้านไอ้มอมไอ้หุ่นปู่อันเต่าติดโดยลูกจัตราเต่าที่ไอ้จอบมองอ่ะปู่ไอ้เน่าสงนี่ไอ้ขนาดยี่ยังมันเศร้าเป็นเลยไงเต่าสกขมายไอ้ดังไอ้เต่าเดบองมันไอ้ทวนมาบ่ไอ้เต่าโนสกขมายเป็นเมียนะ
นอสงนี่อันยี่อันเจ้ามือมุกมือเขาได้อันยี่โนบเตกี้อันยี่ทองจังมอไอ้บ้านบ้านโตสุขมาไอ้ดังอ่ะทงวนมาปูเฮงทาวุฒิบ่มเปี่ยววุฒิโอเคมาเกมเปี่ยวเนียวสองเรียงสีติงแล้วอาลุยเนลกาบ้านนั่งโยตติงกับเพลิงเปี่ยวทาวุฒิโตกรมไงกรมมาขู่สตาร์เข้ามากรมอาลองเข้ามาเริงอาเซนรัตนาไอ้นั่งต้มเปี่ยวเวต้าลุยลุ่นเนลกาติงต้มเปี่ยวโตដាក់តោម្នាក់4ផាំខប4ផាំខប់នឹងទៅតតតលមួយបងកញ្ញុលអញទេហើយបងកញ្ញុលដាក់ឲ្យរត់មិនសពដៃអាហេងថាវុឌអាចធ្វើមេគេទៅចូលពួកយើងចូលហេងថាវុឌថាចូលពួកយើងចូលចូលពួកយើងចូលងាកមើលក្រោយងាកមើលអាសេងរត់ណាងាកមើលអាឡងងាកមើលអាត្បុកគ្រឿងម៉ាថងកតុយថងកតុយដូចគោខ្លាចខ្មោចយើប្រុយទៅក្រោយហេងថាវុឌនៅតែម្នាក់ឯងយោអត់កើតទេអញមើល6ក្រោបផងបាទសួស្តីលោកអាបានហួតសួស្តីលោកអាសុខហេងពួកអាប្រឆាំងរដ្ឋាភិបាលធ្វើខុសបាទសួស្តីកំឌីថាច់សួស្តីតូនសមិទ្ធចាំអត់ថាឲ្យលមមបានណាហេតុថាសួតឯងធ្វើអីឲ្យកំត្រូអីគ្នាឯងឲ្យកំចេះលុកមកមាត់មករឿងដូណិតអញនេះឯងវាមិនដឹងខ្មោចអីទេអាហេងថាវុធហើយឯងក៏មកមើងងាយអ្នកដូណិតណាឯងក៏មកភ្លើអាហេងថាវុធបាទសួស្តីអុកស៊ីណាជម្រាបសួរបាទណាបងប្អូនឆ្លើយតបហេងថាវុធប៉ណ្ណឹងមកណាអីនិយាយឲ្យពួកបំពុលលេចម្ដងហើយម្ដងទៀតហើយយកតារូបកាត់តយកមកដាក់ចឹងអាឡុងអាសេងរតនាអាផេះរូបសារូបចាស់ចាស់អញវាគ្មានអញវាគ្មានកន្លែងណាដែលអញត្រូវជឿថាសម្ដេចសខេងមកចូលរួមបង្កើតអាប៉រដ្ឋាភិបាលក្រៅប្រទេសជាមួយពួកឯងសោះអញវាគ្មានជឿប៉ុនកញ្ចក់បងបាទសុំទោសដែរសម្ដេចសខេងខ្ញុំនិយាយរឿងពិតបាទសម្ដេចសខេងយ៉ាងម៉េចយ៉ាងម៉ាខ្ញុំមិនដឹងទេប៉ុនខ្ញុំនិយាយរឿងក្នុងចិត្តបិណ្ឌខ្ញុំហ្មងថាខ្ញុំអត់ជឿសម្ដេចសខេងធ្វើអញ្ចឹងប៉ុនពួកអាបំភ្លៃទៅវាសរសេរញុះញង់វាសរសេរមកវាអស់ចាពេកខ្លាចបងប្អូនអ្នកនៅស្រុកខ្មែរយើងមួយចំនួនណាអ្នកគមត្រូលវាកពេកកពុកជឿវាណាណាសម្ដេចបាទខ្ញុំចេះថានៅមិនសុកហ្នឹងមើលឲ្យធ្វើនយោបាយឲ្យវាមានភាពថ្លៃថ្នូរនេះមើលលោកសំរាំងស៊ីលោកឯងធ្វើនយោបាយឲ្យមានភាពថ្លៃថ្នូរនេះមើលធ្វើអានយោបាយរបៀបថោកទាបចឹងយកតារូបចាស់យកមកកាត់តផុសដាក់សរសេរសរសេរសិតថាថ្ងៃទី29ខែ8សិតថ្មីថ្មីសរសេរពីលើហើយយើងមើលពិនិត្យទៅសិតរូបចាស់អញ្ចឹងបងប្អូនអ្នកគាំទ្រកពេកកពុកនៅថៃនៅស្រុកខ្មែរណាតិចមកធ្វើឯងងើបគាំទ្ររដ្ឋាភិបាលក្រៅប្រទេសអីនេះច្បាស់អាហ្នឹងវាបោកប្រាស់ទេបងប្អូនអារូបអីប្រហោះហ្នឹងថ្ងៃផុសទៅអាឡុងអារតនាវាផុសវាសរសេរហ្នឹងរូបចាស់ទេវាបោកប្រាស់ទេអញ្ចឹងខ្ញុំមិនដឹងគិតម៉េចដែរសម្ដេចសខេងសុំទោសសម្ដេចគេយកប្រកាសទនាមសម្ដេចយកមកធ្វើអញ្ចឹងសម្ដេចគិតម៉េចដែរខ្ញុំនិយាយចិនពីចិត្តខ្ញុំត្រង់អញ្ចឹងមកសួរត្រង់អញ្ចឹងមកខ្ញុំឋានៈតូចទៀតខ្ញុំមិនដឹងទៅធ្វើអីម៉េចឥឡូវខ្ញុំសួរត្រង់ទៅសម្ដេចសខេងអញ្ចឹងមកថាគេយកប្រកាសទនាមសម្ដេចយកមកជន់ឆ្លីអញ្ចឹងសម្ដេចមានយោបល់មិនដែរសម្ដេចចង់សំដងពោសម្ដេចឆ្លើយតបហ្មងនិយាយត្រង់អញ្ចឹងហ្មងដល់ពិបាកពេកអញ្ចឹងនយោបាយនេះនយោបាយតង់កតុយក្បិនគេរាំងសៀអាការភូតភួបោកកុហកហ្នឹងមក25ឆ្នាំហើយមកឈប់ហើយលោកសំរាំងសៀធ្វើអាអីឲ្យត្រឹមត្រូវតិចមើល
ลกอาซีรถน้าไอ้เราทำเมย์ไอ้นั่งเวียเวทเฟอร์ตาอาเวียบเข้าจังไอ้เมื่อไอ้นายนอมเมย์ไอ้ที่บ้าเป็นคล้ายยังเคยขู่เธอเขายังแผลขู่บ้านได้นะฮะตายตายใส่ก็ติงแง่ใส่ไอ้เจี๊ยจีซ่าตายใส่นั่งมันหามคอได้ตาหน้าลูกตาเขาฉบับเขาลูกตาการสลดอปะติงแง่ใส่บ้านไหนไอ้ท่ายังบ้านได้ลองอาเซรัตนะอามกหามตุนะบอกกาวันร้านไงตีผมมวยมันติงเลยหามทอดสมได้ซอกเคงหามหมดอาตาไงในรังสีตัวผมมวยลุยขนมวัดกระบายเดียดหายมาโยสระรูปจ้าโยมดาไอไวอะซอบิเลอร์สเธอโดยรูปทำไมเยอะเวบมปลอยอ่ะเนี่ยคอนโทรลหลงงึดหลงงงได้เหมือนโยละเอาหลงงึดหลงงงเชื่อติ๊กมาเธอเหอะคอนโทรลเจนมาเลิกปัดดาเลิกไออายะบาลเลยยี่สิบเซนเนี่ยคอนโทรลเราสกทำไมอ่ะเราไทยอ่ะเองก็อัดโซ่สูงครูนได้โอนพนองน้ำหนักกาเลยเนี่ยคอนโทรลกูน่าจะโยนผ้าแล้วสตรูปจ้าเลยบางคนอาริเวียสเซ่เวียสเซ่หัวหัดสมได้ซอเคงบ้านมาโจรวมจิมวยซ้อมสมได้ซอเคงบ้านมาโจรวมจิมวยอาเจ้าซ้อมแรงซีบังเกิดรัฐาบิบาทำไมบ้านจับได้บ้านโจรวมบ้านมาโจรวมเธอพิธีโดยไม่ปุ่อาเท่าเทียบไอ้พูดพ่ออากาพูดพ่อไอ้นั่งไอไอ้ระบบโชว์ใบปูอัดเท้าเตี๊บล่องอ่ะเซรัตนาปล่อยเวลสำคัญเจนปีเมย์เวรังซีนังเนี่ยมันเจี๊ยเวรดาปูนั่งไปเธอเราจัดไอ้ยาเธอเราเบียบเท้าเท้าจังมั้งเธอเราโยใบมาเพย์ปรามชะน้ำเธอตาเราเบียบเท้ากะเหาะบกปลากะเหาะบกปลาเราอัดดังคลุนเดียดมาโดนทั้งไงนี่เนี่ยไปจังโจรันดาวะเนี่ยอาการบอกปลาหนังมือได้เช่นร้องมวยร้องปีมร้องมวยไอ้เนี่ยเธอเนี่ยโยบายขมิ้นสัจจทอกขมิ้นกาเปิดจังส่วนสมัยส่วนดาราทำเอาใครดับปีเราจะลงหายno making donut no make donut អូ make តាន់តិចទៀត make ណៅប្រហែលជា20មិនិតទៀតមិនដល់ម៉ោងងើបមកមុនតវ៉ាជាមួយអាពួកបំពល់នេះម៉ោងប៉ុន្មានហើយបុននីម៉ោងម៉ោង2កន្លះហើយបង2កន្លះ2កន្លះយប់ខ្ញុំងើបធ្វើការម៉ោង3អញ្ចឹងខ្ញុំមកមុនណាមកមុនតិចលលាំងពួកអាហ្នឹងតិចដូចម៉ែពួកអាថោកទៀមបងសុផនសំរាំងស៊ីមកមនីសូតាម្ដងនេះគាត់រកលុយមិនបានទេឥឡូវលឺសូដូចនៅម៉ូដេស្តូដែរតានៅម្ដុំកាលីហ្នឹងដែរតាពួកអីតាមរយៈបុតបន្ទិញថ្ងៃតាមរយៈបុតបន្ទិញថ្ងៃ5ថ្ងៃ3 4 5នឹងធ្វើសិក្ខាសាលាគេប្រើពាក្យសិក្ខាសាលាលើកនេះបងប្អូនបងប្អូនត្រូវចាំលើកនេះគេប្រើពាក្យសិក្ខាសាលាសិក្ខាសាលាប្រកាច់មកផ្សះផ្សាវាបែកបាក់ច្រើនសិក្ខាសាលាបានសេចក្តីថារៀនសូត្រអីមួយពីបတ်វិសោធរៀនសូត្រអីមួយអានោះគេហៅសិក្ខាសាលារៀនសូត្រយកបទពិសោធន៍រៀនសូត្រអីចានេះមិនមែនសិក្ខាសាលាទេលោកប្អូនបុតបន្ទិញលោកប្អូននិយាយខុសហើយអាហ្នឹងមកផ្សះផ្សាវាបែកបាក់ធ្ងន់ធ្ងរពេកនៅកាលីហ្វ័រញ៉ាហ្នឹងមិនចឹងទេ
นี่มาโปรไอกาวันนาลกลกนี่ตรวจูลลงใครนะใครดอกปีอ่ะซ้อนรายเต่านั่งเสาโจนลงนั่งสลายต่อปนังมาหน่าเฮงจานพุทธเองชบมาลุกล้วนเอื้องอันเนี้ยโดนนึดบ่าเองจะแน่ไหนมาเธอโดนนึดได้ว่าเฮงจานพุทธน่ะมาช่วยเธอไอ้อันอ้อยเพียกให้ไอ้ก้มตะเบาสมแหมนมตีเปียกเธอเลิกเกลียดดังไอ้ยังนู่นอ่ะบานติงตุ้ยกระบอกน่ะไอ้จังมอเนี่ยไอ้มอเนี่ยไอ้มาเธอกาไอ้เนี่ยเฮงจานพุทธบ่าไอ้จังดังปีโดนนึดใช่ป่ะไอ้นึกบันดึกไอ้เก้អ្នកនិពន្ធអីបណ្ឌិតអ្នកនិពន្ធអញបណ្ឌិតដូនិតមកសាក់គ្នាទីមើលអពៅឯងបណ្ឌិតអ្នកនិពន្ធអញបណ្ឌិតដូនិតนั่งไงบ่าวบอลสลอยตอบเฮงทาสวุฒิเฮาปะดังมาจูดอเรื่องสำคัญติ๊กนั่งไงขย่มเอาตามเปียวเนี่ยสำได้ซอเคงยังเมียสำได้ดิดำใบลบบ่มบัดอากาพูดกับเหาะอาบอกประยุงยงเนี่ยกำปงปอนเมียนกระดาวเมียสำได้ตามมาเนี่ยกดบองทางเวียงมิสเตอร์โดนัทด็อกเตอร์ด็อกเตอร์โดนัทเนี่ยบองทางเวียงก็ดักชมว่าด็อกมิสเตอร์โดนัทอ่ะเฮงทาสุดได้บันดึกเนี่ยนิปนด้วยมาปากไก่นิปนบอดจำเรียงเวียไอ้ได้สับบ้านนิปนไว้ปะฮาเกนิปนอ่ะจะรกประเทศครูนไอนิปนสระบอดจมเรียงดับบอดไอ้นานิปนไอ้นาสมบ้าก็สับบันดึกบันตะเธอการบอกสมอาเปียดเวียนจังไอ้ยัยไปอวดดังขบเฮืองก็โดยมาสกูดโอเคดอกเตอร์โดนจีบาโดนไอ้มันอวดนะเฮงทาสวุฒิอันว่ามันเรียนสูตรไอ้นะดอลถนัดนาถนัดไอ้นี่โดยไอ้มันดึกเด้อปันมายาวมันได้เปล่าเมื่อไอ้จองสะหรือบ่ไอ้มาสะไอ้มันดึกเนี่ยนี่ปวดบดจมเรียงไอ้ปันไอ้มาจองสะมาเล่นมวยโดนดึกมาไอ้เนี่ยวิจูดอลครูตาได้นะโกนเสือไอ้มันติดเจียมเปิลใบเนี่ยเปิลกูนซ้ำเปิลใบเนี่ยคางโดนนึดคลังกันนะยายแม่น่ะบองสถานเวียงกูนซ้ำขยมมันติดเชียงเปิลใบเนี่ยเลยเนี่ยบ่าวไปสกทำไมทำไมทำไมมาโจเรียนเจนต่อบาตโตมาโจเรียนแจ๊กเจนต่อบาตโตแล้วต่อโรซีเมียนบานออตโต้เวชจังคลายจะครูตาได้น่ะมาไปสกทำไมมาโจโดนนึดพลอกมาตรวจสอบทางไงเนี่ยเวชจังคลายครูตาได้อ่าซอนร่าไอ้ครูไอ้ครูไอ้ไปเจียมนั่งอ่ะซอนร่าไอ้เนี่ยครูคางโดนดิ้มาไอ้จองสะมาโอนมายางเนี่ยได้เป่าขยมได้เนี่ยเนี่ยแปนโซวัตที่ก็แปนโซวัตที่ก็ทะเลาะเพื่อจีก้นซะขยมได้ยัยแม่น่ะลูกเจตราบองกันย้อนละบองสตานเวียงสัวลูกแปนโซวัตที่อ่ะก็ทะเลาะเพื่อจีก้นซะขยมได้ธาตุวัดสายสายสมัยอัลลองเกิดกูสักยมจะร้อนได้นะเนี่ยโดนนิดนักมอเรียนใบบุญใครมาชนะมันยังเจนต่อบาโตมอเรียนกันละชนะใบบุญใครปรามใครมาชนะมันยังเจนต่อบาโตเราต่อโรซี่โอ้เมียนบานกรุ๊ปเนี่ยอ
ยมเราตอนยีเราได้เราได้จังสมได้ซอเคียงเมียสมได้ซอเคียงเนี่ยสมโตสมได้เมียสมได้ยีได้บอกสลายเรื่องนี้บ้านล้อไอ้เกี่ยวประกาศเนียมสมได้โยมมาเล่นซาโยมมาพ่อโยมมาจวนชลีจังขยมชื่อจัดจุ่มนู้สมได้มั้งปัดขยมดังแต่เธอไม่บานเตรมันยีจังไอ้สมได้บอลสะพอนสไดน์นักยมมันบานตัดอาลองเปเวียมอกตัดตัวซ้อมแรงซีโนมันอิสตาฉันนำปีพอนอมบุญน้องมาจากนี้นั่งบอกกลอยบอลสะพอนไอ้ตึงอ้อสเรสร้องดิเมย์เย่บอลสะพอนเฮงเฮงซ้อมแรงซีเดินตกเอาตุกกรันจนจำตัดเปลงอบเต้านั่งไอ้ขยมานอนยิงได้สำนมปอได้นั่งเมียสำได้ซอเคเนี่ยดำใบลุบบบัดอาปอลมีนเดาในเมียน่ะสำได้ซอเคตามมาอ่องไอ้เนี่ยเจนมาติดมาสำได้สำนมปอจังมาขยมไปเชียชวนขมานอนไปสำนมปอถอนจังมาบันตามลือท่ามันจ้องตอบต่อจมุยมันจ้องตอบต่อจมุยปุ๊กกระหมดเตียนปุ๊กเท้าเตียบจังไงคนตายไปเนี่ยสมโนปัวได้เมียสมได้ซอเคเจนมามาบัดมาเจนมายีตรังเต้าซอมเรียงซีบ้าตากำโจชมัวอันโยตเลียบวยเท้าไอ้นั่นจะกรมตีนไอ้จังได้จังมาได้ขยมยีทองจังมาขยมเนี่ยลึกงงอัดเจไอ้สมโนมปัวเต้าสมได้ซอเข่งทองจังมาเมียสมได้จีเจนมาแรงสีทะเลกับลูกโปรอะก็เหาะบอกปลาก็เหาะบอกปลาเอาเรานี่กำปองเถื่อนายโยกำปองเถื่ออัดตะเคียนนายโยบายมั้งนะอัดดังครูนไอ้เนี่ยมาก็เหาะมาก็เหาะจะบ้านจังไงไปเชียร์ชวนเราเกย์โยดังสมบ่าวมั้ยสาสมได้ซอเคงนี่มาโจรวมไปทีบักสมได้สมนาลไอ้รถกราวประเทศไอ้นี่นานี่โอ้สมได้ซอเคงก็มาทวนจังกันนะก็ต่อสู้ก็ต่อสู้ซึ่งอภิกระดาชีวิตก็มาจำนวนมุนนี่หมอมาบ้านสกสอนเพียบดอสอบทั้งไงนี่ก็ต่อสู้ติ๊กนะไอ้เราเอากดเจนมาต่อสู้อยู่มวยลูกซอมแรงซีไอ้มังการรัฐบาลกลางประเทศที่เตี้ยนี่ยีบอกปราเกตยีมอระเบียบหลังเงิดหลังงงหัวเพียซานั่นยีเอ้ยยังเกย์ชื่อติ๊กมั้ยปนตายแบบเมียนเนี่ยอ่านหลังเงิดหลังงงมาจำนวนตัวไปชื่ออันเนี่ยคอนโทรลกับมุกนั่งเมียนชื่อสมได้จังบาลขยมเรามันสกบอกมันเลยสมนมปัวได้ได้ต้องสมได้ซอเคงเมื่อสมได้เจ๊ได้มาลบบบัดอาเปิดเท้าเตี๊ยบบันเรียงซีนี่บ้านเอาไอ้โกนเจ้าเว้ยสเซโยอารุปจ้ายงมาพ่อสเซบมปุลเฮลโลมิสเตอร์บุญเฮงแอนมิสเตอร์เฮลโลเดบุญเมย์แอนด์มิสเตอร์จิตราโฟเดอร์ไวมิสเตอร์จิตราไลน์โนตันโอเคปนังมานะสำนมปัวไอ้นอมุยเต้นนี่จองกร้อยบางปูนสำนมปัวสำได้แต่ปนังมานะขยมสุดโต๊ะพ่อบักขยมในเย่เข้าสำได้ขยมในเย่เจนปีดวงจัดปัดน้องเนี่ยมาไปขน้องเนี่ยมาปลรถขมายมันเนี่ยรถนู้ปฏิอามริกนี่ปฏิเกนี่ขยมเคยกาบมปลยุงยงบมพอบมพอลเวลเมนเจตนาอ้อยเนี่ยคอนโทรงเงาปะบอลนอยสก๊อตโนบอลโอนเวลเมนเจตนาตาปนังเต้ท่าสมได้ฮุนเซนี่สมได้ซอเคนี่มาโจลคางเวียจังเนี่ยคอนโทรลสมได้ซอเคนเอาเงือบบักเบาเอาเงือบต่อไปจังเจตนาตาปนังกดปันไปเต่าอันรู้เจ้เต่ามันรู้เจ้ขย่มมันกึศทาสมได้ซอเคน
ลกทเวนจังไงยมออดบักขาดมันจังไงบอมโอนเนี่ยกอมตัวไปกับปกนองสกมายนองไทยกอมกอมไอซอออดเนี่ยบอมโอนกับชื่อเวียบอกปลาหนึ่งก็สตาการบอมพอบอมเพลย์บอกปลาเนี่ยเราไอ้โจดอลล่าปองบุตรมันติงติขณะไฟกุมบองเอ้ยปองบุตรมันติงปองบุตรติงไอ้ปองบุตรมันติงเนาะเอาซอมแรงซีเต้าซานี่ปองได้ยังฮันนะไอ้ขยงขณะชื่อเจ้าท่าปองเวียปิบะนั่งในเยธาเต้แรงซีกับท่ากับเต้าให้ปองนั่งปิบะในเยธาเต้ปองเอาเถอะเต้าตามดำนาบันเกดันปันไตปะอองไอดัดจังฮันหมองซานี่ตัวเธอไอ้น้องวัดนั่งแม่ตัวเธอไปที่ไรลอยนั่งไอ้ไรบ้านได้รังซีโจลตัววัดนั่งนะไรบ้านนั่งดักกระเป๋าไว้ปะอองมันเอาอดได้มันดัดจังฮันได้มันควักตึกควักลอยบองเพลิงได้เนี่ยเราจะดับมอบองโอนเนี่ยทั้งไอพีผมมวยแค่ผมพูนลูกซอมดึงซีนชื่นโมวัดพนมเสร็จโผมันได้ทั้งไอตีไปหนึ่งตีปูนแค่กัญญาตีไปตีปูนตีปรำแค่กัญญานี่คือเมียนเซคาซาลาเนาแอตีกรงโมเดสโตเรดกะลิฟจังไงตีไปตีปูนตีปรำนังเมนสคาสลานเอาโมดิสโตแคลิฟอร์เนียได้จังเรียงซีซอฟทั้งไงนั่งแคลิฟอร์เนียได้อัตตอนตัวนาได้บางคนมันสั่งไม่เยอะปากกาหัวอัดดังทัตตอนนาเรายังดังไงนั่งแคลิฟอร์เนียได้เลยบ้ามันนั่งซานดิโก้นั่งแคลิฟอร์เนียหนึ่งปีหนึ่งให้ไงตีใบตีบุ้นตีปรามตามปองกาบันลกโอนบทบันเต็งท่านังเมนสคาสาระทั้งไงตีใบตีบุญใบบุญพรำนาวมอร์สโตนังได้เลยนาวก็ไล่ได้เลยมองตามสมได้บันตามสมสมได้บันปองบทบันเต็งให้เวียคเมนสคาสาระเต้บอมโอนเพื่อท่าสคาสาระคือสักษาเรียนสดปีบัตรสอดไอ้มวยคเมนเด้ใบบักเนี่ยซาบซาเย่จังมอร้องเย่ตรองจังมอบองบุตรมันติงใบบักเนี่ยซาบซาแคลิฟอร์เนียนักใบบักทุกคนเย่สมอาชนเจงกิจล้างเจงไอ้มวยทีปฏิยามเจงใบบักเนี่ยวอลจังแรงซีนแรงซีเมียงกาวซาบซาโนกะลีนั่งไอ้มาช่วยไอ้สคาสลาป่าสับเปียไปเจกเต้สคาสลาซาซากาใบบะยัยเจ้โอเคแคมาราจุมรีบสู้บองส่องบนตึงพระพนมสลายดังห้ามจึงรัดจำเมรังสีโรคลอยตายปันรังสีนะได้ตัวโจลุยบองสุพรเมื่อตัวโยไทม์ให้อไงนี่บอกบุตรมันติ้งนับตักนึงอ๋อจังฮันชามเลนจองบานนะตัวโยไทม์ที่จบรอยไอ้บอกบุตรมันติ้งยากขยมเมียนแจท้ายนะขยมเมียนแจนี่เย่เรื่องปิดยังเมื่อเคยตามดำหนักการดำหนักการมาเรียงซีเต้าก็ไรน่าก็ไรน่าเลยติ้งมันเชื่อเมื่อแล้วเต่าไรน่าอะไรน่าเลยขยมมันเห็นท่าดอนมันดึงนึงจังไรยี่ปันขยมท่าเต่าไรน่าอะไรน่าเลยเมื่อดำนักการมาดำนักการมาดำนักการตั้งปีเมื่ออ๋อแคลิฟอร์เนียใบบะอ๋อกระเรียกังตุ้งใบบะอ๋ออ่ะโออ่ะพีโอพีอัมใบบะอ๋อเราก็บอกบังการไอ้รัฐบาลกาบดีเมียนเนี่ยประชังภายเปียกระดาลอัดตอนบางพักเดือดเตรียมใบบะทีละอาจังมานาเธอไอ้ก็ปราชีเต่าไรหน้าเลยไรนั่งองบุญติงเมื่อเคยโดยขยงกันหน้า
ฮะลองอาเซรอดหน้าไอ้เคยอดอ่ะไอ้เคยเมย์ไอ้จะอดเลงสะพาดบองจะตราอัดชลายขยมพองนูนงกาลัยปัญญาสหรัฐอเมริกยังนี่เดลอาธมาตัวชูรูมกรรมวิธีสิขาสลาหรือคณะปะสมครูเจียดนูเอตัวชูรูมสิขาสลาปะอองเอ้ยปะอองปราเปียสิขาสลาปราเปียสับซามันเต้าโกนเจ้าเว็บใบบ้าไม่เอาไปตบสับซาออกรมโกนเจ้าไอ้แบบเต้าเคลียร์เว้ยใหญ่เจ้ามันเป็นสคาสลาดเด้สคาสลาดตัวเฮียนปีไอเฮ้ตัวเฮียนปีไอตัวเฮียนปีอะไรเบียบยุ่งยงเบียบยุ่งยงอะไรเบียบด่ารูปคลายคลายด่ารูปจ้าโยมด่ารูปทำไมนั่งสคาสลาบานอะไรเบียบโปรเมียนมันเพลย์เมียเต่าจังไงบาสคาสลาหือไอ้ก็ขมิ้นด้วยต่อเอาปรโมทต่อนายนอมเต่าต่อเมียนปองกาคลาคลาเมื่อปองบุญมันติงท่านนายปวดเพลือไอ้โยหุบสมได้ซอเคิงสมได้ซอเคิงอยู่มวยแรงซีสาหุบจ้าไอ้โยมาด่าจังไปจีจวนเกดังก็ให้ไอ้ชุบเพลือไอ้แรงซีต่อทอดนาวนาวอาสเตสเตทคาบโรไอ้โมน่านั่นก็หุบจ้าได้ปองบุญมันติ้งโลโลปองบุญมันติ้งโลดังดังท่าจอมปู่อันนี่เวยโยตารุบจ้าโยมบอกพ่อผมเพลย์ผมโปลเกให้ไปจีจวนขมายแล้วก่อนมันหลงงงนะไอ้เธอจังอัดกาได้จังเต่าเมียนไปทีไอ้มวยจุบจมนายนอนปู่อาพลีเพลย์อันนั่งปันแบบดำเจนปีแรงซีนั่งไงมองปนแรงซีจีไอ้เธอจังโดยรูปสมได้ซอเคงจะจับได้รูปสมได้ซอเคงเต่าสัตรูปจักตั้งปีปอนดับกับมวยดับเปิลดับใบปีปอนดับใบไอ้รูปนั่งให้กิยอมเมาให้กิจวนซอไปเลยกิดักทั้งไงทำไมแข่ทำไมชนะทำไมก็โนยมาปวดเท้าเตี๊ยบเปิลโยบายเราเบียบเท้าเตี๊ยบมองปวดดิปาไหนเปิลจังไหนปาราจียะทุ่งอันอ่ะเป้าจังเราเลอสมได้ซอเคงตาสมได้ซอเคงตามันเนี่ยกดได้เอาแรงซีรั่วหรือเอาแรงซีงอบเนี่ยบาสมได้ซอเคงเอาแรงซีงอบเจนมองยิ่ตามมาอันมันต่อเพลย์โจลมวยไอ้เจ้าแรงซีไอ้จนอันเตี้ยสมได้ซอเคงทำมันนั่งแรงซีงอบบัดยิ่งขย่มยิ่งทองเจ้ามองนาคังไอ้คังรู้ย่อมในยิ่งเจนไปจัดบันขย่มไปเจียจนมารวนเอาสโลเกขย่มยิ่งจังเรือแคลิฟอร์เนียโอ้ยเฮยการเปิดสกาสลานี้คือกรมอธิปไตยเพียบรบลูซอมเดงซีโอ้กระโมเธอชิดกรมอธิปไตยเพียบยิ่งตกเลยตกซอมแรงซีนี่ทมสมบ้ามากกรมอธิปไตยเพียบกรมตาจามุยมาดาประโมสอมสมบทซ้อนนั่งน่าลกบดมันติงกันนาสมนองโปมุยสมลายมาจอบกันนาสมกราบกรงสมทวายกรงปีจงไงมั่งปองบดมันติงไงปรามปมุยใบบูนปรามสมลายพองนับองบดมันติงยงกันนาตกจัดเลยปองไงสมปองลายพองปรุไอ้อะกาลายบันเรียงซีกาลายบันปะองกาลายบันนาในนักเวียลายสมบ้ามาเวียได้เมนบัดนามาเรื่องเลยซึ่งตกบอดเชิงโตก็ลายได้ฮะเราไปบัดชักเชิงนำไปตำลาเพียบสมลายพ้องไอ้สคาสลายดังสคาสลาอัดเมนมูลทีไอ้เนี่ยอัดเมนยัยหึงมูลทีติ๊กหมอสอมสมบัติไอ้เตี้ยอัดกาเด้มันก้าวได้สคาสลาเปียทาสคาสลาโยซาตเฮียนโยซาตเฮียนโยเนี่ยนี่เนี่ยนู้ตเฮียนเกถาอ้อยบายฟรีเกถาบ่องลอยอ้อยเตี้ยละนำไปสคาสลาเพื่อสคาสลาเกเทินจังมันเมนเตาไรลอยไปไทยไหมนะปองบุญมันเต็งลูกซ้อมแรงสี
กรอมาเถิบดได้กรอมาเถิบดได้เพียบโลกซอมแรงซีโอ้ไอก็ต้องมอรู้นอกดอลอเมริกาเนี่ยนะไอ้อาปรังจ้ามวยมอดักเฉมอดาตังปีโลกตังปีปะซ้อโอ้มายก็อดตอนจังตาไว้อาจจะเทอร์ครูนไอ้โยบายโลกบุกบังบุญติ้งปึงแต่แรงซีมันเนี่ยนะออดปีแรงซีเต้าไม่ยอมสกายใส่สมูจังเนาะเมื่อเต้าด้วยเนี่ยเจ็ดดังเนี่ยมากำพลูมากำเพลย์เอาซ้อมแรงซีมามาปุ๊กกะล้อให้ดักได้โดยแสเจ็ดตังปีโลกตังปีซ้อไอ้บัดท่าดักให้บานเนี่ยบานจุกจีไอ้หมากบักมากระดาน่ะต้องอดซ้อมมั้งปราจีฮู้ปันเอาปองบุญมันติ้งนะเรียงซีปราจีกรุบแบบยั้งเรียงซีบานลอยดอกซ้อมสมบัติเนี่ยปันปองบุญมันติ้งไอ้ปองบุญมันติ้งตาตามขอเรียงซีต้องขันน่ะเลี้ยงกูดซ้อมเรียงซีกัดไอ้ซ้อมเรียงซีอ่ะลองอาเซรอนน่ะไอ้บัลไอ้ท่าไอ้บัลเรียงซีเธอบานลอยบานซ้อมสมบัติจ่อปู่ไอ้บานไอ้อาเฮอาล่องอาเซรอนนาอาทาทุดปองบุญมันติงปองบานไอ้ซอมเรียงซีเธอเข้านอนขึ้นตะกัดไอ้ซอมเรียงซีจังจูดจังตะเจงมาเลี้ยงกูดไอ้ซอมเรียงซีจังมันเนี่ยมันเนี่ยอัดเมนริกุลอัดเมนท่าไอ้คลาเนี่ยขนมเนียงปองเจียปะซองนี่ยังสำนักสคาสลาอัมปีวิธีประมูลสลอมสมบทบ้าเมื่อไรปนังยกขมิ้นสคาสลาอีเตตดอนขนาดใหญ่บอกโอนจุยคเนียบอกโอนนนไทยเมนคอมโทรยังนนไทยกับปงจูปเตะไอจังไอดำใบสตาปีเทปไตสตาสุดเหมือนนึกนึกสกมายังเมนจุยคเนียบอกโอนจุยคเนียใหญ่แต่ปนังได้ดาลุดาลุ่ไปเจี๊ยเธอปตายหนึ่งเซตมันนึกโดยอย่างกุลุ่สนามใส่ยังดาลุ่เตยยตาบันนั่งสองสบดเมาเก็บดักกระเป๋าบัดสคาสลาเก็บบัดสคาสลาไอเจริญญาเปียสคาสลาดังนั้นบุญเตยนี่ยมันเจ๊ไอเด็กคณะที่ปตายขนมกาเปิดสคาสลาเดลเคยทาการจืดโมสหรัฐอเมริกาบอลลูกซอมเลียงซีเราลงจ้องชั่นนำปีพันมาปีมวยนี้คือข้อเพลงปีการจืดโมเราชั่นนำออดเมนข้อเพลงแต่กันนาเคยตัดได้ได้บักข้อเพลงซอมเลียงซีเท่ายัวลอยเนลการนั่งยมใจเอาเนสกามาจวนนี่อันนั้นบันฮาวถักข้อเพลงออดเคยใจพองเราตัดได้ลึกรีซอมสมบูรณ์ยัวลอยอย่าได้ลึกได้ละมองออดเมนข้อพลายปองบุญติงปองในเย่ในเย่ออดกาเปิดในเย่ออดเมนขมิ้นยึดตัวขมิ้นดมลาเพียบในเย่ออดดมลาเพียบได้สดกันนาเคยได้ละมองอาไปที่ได้ละสุดมันดื้อเจี๊ยเทปไตสุดมันดื้อเจี๊ยเทปไตถอดไซน์ฟีซ้อมสบอดได้ประมาณชนะมอได้ออดเมนชนะปีปอนพีนี่ไอข้อบิมุนออดข้อสอดได้สดมุนมุนโดยสาการจืดโมรบลูกซอมเดียงซีการปีชั่นนำมุนมุนคือเกิดตุ้งเต้าเกิดจืดโมจุกเธอเวติกาสาเทระนะปันแต่การจืดโมรบได้แหละได้ออดเมนเลยก็หมอบโดเปไอสคาสละได้ลมาจุบสกามจวนตามสาเทระนะได้เลยเลยอะได้ละได้โยปียีไงมุนเคยโยปียีอะได้ขบักตะมุยก็มอนยีเลียงกูดไอซอมเรียงซีไออัดเมียนอัดเมียนปะโดปะโดซอบะปะโดดอกกำโยซอมสะบดอัดโยซอมสะบดมอนยีเอาปรมมอนยีซับซ่าไออันนั้นอันนั้นโดบะทานยีลู่อาบเจี๊ยทับไตลู่อาสุดมันนึกให้โยซอมสะบดอันนั้นได้สดลูกซอมเรียงซีนกนงชนำปีพันไปมวยนี้มันเธอเวทการสาธารณะเต๋โอ้คือเกิดโมโจรุ่งผมพิบผมป้อนสมารถได้หนึ่งเจ็ดประสาทในยุบไปเธอกาต่อสู้
ต่อสู้ต่อตะมุกเต็มสมาได้บ่มเปะบ่มปอนนโยบายอ่าคือจะได้สักต่อสมาได้บ่มปะบ่มปอนนโยบายก็ต้อง25ឆ្នាំมาชื่อมนุษย์ม่เนี่ยนั้นปราชัยโหดเอาแต่ชื่อจมปราคุยจังโลกนะตุบใบอันเนี่ยนโยบายนออเมริกนี่เกจังมาดอง2ดองเกดาวจิงเองมานี่อดเอาแต่ได้เอาแต่ชื่อเฮ้ยปราดักบ้าจะได้พูดโพบอกกะหอพูดโพบอกกะหอบมลสมบทพูดโพบอกกะหอบมลสมบทตาบันดังยุ่งยงบมพอตาเปียอาวิจเมียนยัวยัวอาวิจเมียนบันดาธาบ้านติงตัวยัวมองเย่เจ้าเย่ล้างลอยเย่เจ้าเย่ล้างลอยสมบทแกให้เอ็มดังเกมูลที่ไอ้แกเนี่ยอดเมียนเย่ยังมูลที่ไอ้เนี่ยลอยดักเปล่าสดมองซานี่ไอ้ทาพโดขมิ้นพโดอ่ะได้สดหมองดาตาลมน้อมจ้านั่งอ่ะลมน้อมปราเจย์มาไปแปมชะน้ำนั่งปีปอนมาไปมวยเนี่ยได้ดาตามนั่งได้อัดเมียนพโดไอ้ปองบุญติงนี่เย่อัดทำเท่าโอ้ยจืดมู่จ้าสกุลเทียนหลงโอ้ยแต่มามันประกันเตะจ้ามุกหอมมุกซอมุกเมาไอ้กรมจืดมู่โปไอ้บ่าเฮียจะอาลองเกะกับมันโจลกับท่ากันนาจองเต่าได้ตะวัดพนมสไลด์นั่งเรากันนาสมน้องพวกกันนากับจองเต่าได้นะขยมมาบนอีคิมจองเต่าวัดนั่งได้ปองเต่าบานอดกันนาจองเต่าได้ตะวัดพนมสไลด์อ่ะเอากันนาเต่าอดบอกบนติงเฟอร์วัดมวยกลางเอาส่งครัวจีดดอกอดจังหันสไลท์โอ้ยได้เนี่ยได้กับเธอวัดกลางอ้อยตะกรมมากระดับโตยังไอ้เธอวัดกลางโดยกลางกับไลตีตังเลยใบไอ้มวยอะตะกลางเธอจังอาณาเฮนโจลเต้าขยงกับนาเฮนโจลเต้าได้บักขยงเมียนนินเนี่ยการโยบายซิงขยงกับนาไม่เฮนเต้าเต้าอ้อยสกายบองคำกันนะมันจังบองสปอนคาซาลาบมูสมบท40ឆ្នាំនេះខ្ញុំជួយចាស់ជរាហើយក្រដែលមិនឲ្យសំរងស៊ី1ដុល្លារទេបាទយើងចង់ជួយជួយទៅចាំរយៈសំរងស៊ីអូមកជួយទៅបងប្អូននៅថៃពលករនៅថៃជួបបញ្ហាទឹកចំនួនជួបអីអស់ហ្នឹងចាំជួយតាមរយៈសំរងស៊ីយកមុខយកមាត់គេប្រមូលឲ្យសំរងស៊ីហើយបាត់តាមរយៈសំរងស៊ីបែងចែកចូលទៅដល់សំរងស៊ីចប់ធំសំរងស៊ីហ្នឹងយ៉ាងច្រើនសំរងស៊ីបន្តឲ្យទៅម្នាក់ទៀតហ្នឹងពីណាគេបងប្អូនអូមកថាសកម្មជនអ្នកអ្នកគំទូនំរិចនេះប្រមូលលុយបានឲ្យទៅសំរងស៊ីហើយសំរងស៊ីឲ្យទៅតាម្នាក់ទៀតហ៎ហើយទៅចប់ធំហ្នឹងហ៎យាយសក់ខ្លីហ្នឹងយាយផាន់ហ្នឹងបានស្រោមវត្តបានអីទៅដល់កាយយកអស់ទៅចប់ធំហ្នឹងមានបញ្ជូនទៅណាទៀតបានឈ្មោះជាចាមូមូហើយយឺតប្រហែលជាអាឡុងកមិនចូលទៅថាមិនទេអាចារមុខសមុខខ្មៅឲ្យទៅបានហ៎វាមិនដែលនិយាយកុហកគេកណាមិនហ៊ានទៅបើសិនតាប្រដាសាប្រើអីចឹងទៅទៅជន់ទៅជន់អីអាអាសេម៉ាបិនព្រះអង្គខ្ញុំកណាដើរលេងយូរយោមិនទៅឆែក my profile if you want to know about me okay រាំងស៊ីវាគ្មានតម្លៃទេនៅបារាំងអាតារាវិញដើរលេងតត់ខ្យល់អាមេកូនចៅដូចគ្នាអត់ប្រឹងងស៊ីណែអសន្តរាហើយកុំមកធ្វើរបៀបថោកអាហេងថាសពុតនៅស្រុកនេះណាបងប្អូនខ្ញុំជម្រាបបងប្អូននៅស្រុកខ្មែរនៅស្រុកនេះណារស់ស៊ីនិយាយរួមទៅដូចគោដូចក្បៃខ្ញុំមិនដំកើងថាអ្នកនៅស្រុកនេះណាខ្លាំងជាងអ្នកស្រុកខ្មែរអ្នកសុខខ្មែរជុងកាលគេមានបានដោយស្រួលដោយបញ្ញាគេដោយការប្រឹងប្រែងវាមិនខ្លាំងប្រមាណទេបើបើនៅសុខអាមេរិកនេះណាឯងចង់មានបានធ្វើការដូចគោដូចក្របីយើង
จังเลยจะนอนอ่ะปวดที่นัดเพื่อการล้างกระดาษยุบกระดาษเทียดเพื่อการบ้านจังบ้านมวยเต่าเพื่อการโอ้ประเทศเจนปีกลายมวยเต่ากลายมวยมันเมนเต่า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 รอซีบองโอนปลากรเราไทยเต่ารอซีเธอลันลันให้เงี้ยมาคอมโทรเรียงซีดอกเป็ดขอใส่กระโตรถทายบ้านอาบอกดอกประเทศเกะคอมปรังปลายไม่เจนปีกลายมวยเต่ากลายมวยจับปีมวยต่อมวยเพื่อการกุมโชกุมโชมเหรอเดี๋ยวได้อัดบานเลยคือมันเชื่อตุบใบหมดดอลปฏิบัติจิตทับไตอามเรียกเนี่ยบานเนี่ยไอ้มันคอมเต้คืออัดดอกแค่นั้นหมดดอลสโลเกเพื่อจุดปนละก็ตุดอลกระเร่ตุดอลไทยยัยปรังเงาเมียนเตียนเหรอโยมันเชื่อปรังให้เบี้ยมันบ้านคลาเต่าดอลเพื่อการระเบียบเล่งเล่งเพื่อการระเบียบมันเป็นลิงเงี้ยตัวคอนโทรลแรงซีบอมลอยเอาแต่แรงซีอันนั้นกร้อยกบตัวนั่นนะให้กร้อยกบใบหมอบตัวรถไทยบ้านเกี่ยวยังเจงเต่านั่นตัวโรลุยตัวปรังเต่าขยงหมอดอลอเมริกนี่บอลสปอนไอหมอดอลอเมริกนี่คอมปรังกระดาษยุกกระดาษเตรียมขยงเพื่อการชมโชว์ด้วยโดยโก้โดยกบใบยังขยงแมนยี่เป็นเลยเฮ้ยยืนปุ๊บแม่นดูอาซอนดารามาดอลประเทศเซรัยประเทศไปเชียร์ทัพไตให้หมอใจลายดาวโอนไทยแพ้อันนี้แพ้อนุสมตะลุยเกจายยังได้ไอ้เพื่อเชียร์มนุษย์ปล่อยแม่นระเบียบไทยโคลนี่เมื่ออาซอนดาราไอ้กบเถื่อนโคตรดอกปลอกเกย์ไอ้อะเกย์คอมปรังปลายอะเกย์มาดอกสกเกย์ด้วยเครียดไอ้เราด่าเธอไล่เธอโซไอ้มดนาเพียบนั่งอะเคนั่งเท่าไหร่โอเคบังโอนดอกหมอกเถื่อนกาขยมบังสุพรรณจุ่มเรียบเรียต้องเอาเครียดบังโอนสกสบายต้องเอาเครียดนั่งบ้านนะอย่าเมื่อไม่จำคอยตอบติดไอ้เฮงตาสมมุติไอ้ก็มึงไอ้โดนน่ะตะซ้ออูนไอ้ตบอกเป็ดมาชีวิตไอ้นะไอ้ตสมอาดเป็ดตบอกเป็ดมาชีวิตไอ้นะไอ้มันบานบาดจึงเนี่ยโดนน่ะไอ้ก็มึงไอ้เนี่ยโดนน่ะไอ้ไอ้ก็มันฉ្វែងយល់ពីโดนน่ะច្បាស់លាស់ដែរไอ้ក៏មិននិយាយព្រាវសរបានលុយរដ្ឋាភិបាលណាឲ្យមកបើកខាងបើកអីកាន់លុយមកផេះគ្មានដាណាឲ្យអញមករៀលអញមានតែអស់ថែមកanh rô xì miên bát anh chui bong bôn anh tôi sốc không ai anh chui nẹ lịch anh chui nẹ tức chùm non anh chui nẹ sầm bay covid nè anh tinh co anh tinh tức sự yêu đạo vọt và song miên bát ta ban nì môn bần bát na tam vọt tam ấy sầm bay covid nè anh tinh co anh tinh tức sự yêu đạo tàu chia hô hai anh khi miên bát pin na mà riêng đấy anh miên off time mà anh có một dây và cái và khôi nhà thang vốt ไอ้เดี๋ยวเมียนกาเปิดคลาเมื่อโดยมาจากบาลเดี๋ยวเลงีเลงเงอไอ้อดังฉบับปีเนี่ยโดนนัดไอ้สนะเนี่ยโดนนัดไอ้โรซีคลายเหมือนล้อมโรซีบอกแผลลุยนี่เกไอ้ก็มองยี่เมียนกาเปิดพอตาไอ้ยี่พอตาไอ้ตาบดโดยมาเพลือโอเคบอกโอนไปบ้านอยู่เรียบเรียบแล้วบ้องเราอ่ะมาริดังกระยาวปัวอาบะเบเท่าอานมปังโอมสระเพยปัวอันนี้บอกลูกใส่บ้าเมื่อไหร่เมื่อไหร่ดาบอกดายุ่งยุ่งเอาอย่างขมายชลุคเรียนนะดอยซาเรียงสีชลุคเรียนใบบ้านมอามริกนี่เวอซีนอปรางัดบ้านเวชเลียดโจมอมริกนบอกบอกใบเอาขมายชลุคเรียนใบบ้านอาเฮทาสมุทรอาลองอารัตนาอาไงยันนี่กลับมุกเชื่อไปดาวเจเกเจไอจอยนามันคอนโทรลไปเจเกดอยซาเรียงซีนะมองผมใบอย่างบักทำไมใบบ่อไปยามบริจยามโอนเวียนแม่ตาเธอไอใจโนบรังเวียนตาเรียนาบ้านโนบรังเวียนเมาหนี้เวียนปนเวียนใบบ่ออันนี้คอนโทรลเวียนเป็กปกติตุ้ยน้องเอาสมสมบทเวียนไปแจมเมาโลดดอยซาสมัยโควิดนี่ว่าเมาอยู่แล้วมาดอนเพลิมเตี้ยแหละมาดอนเลยบ้องจับดาวมาเรียเพลิมแล้วไงใบไงบูนแผลมเนี่ยไอ้สคาสลาเบียบันเพเตไรเลยพิธีไรเลยก็เผาเปียสคาสลาบะเผาเปียซับซ่าเมียนเบียใบบักครั้งไป
đôi khi nhóm khi đôi khi nhóm thưa hàng nôm bằng mỗi tháng ngày thưa tích đọc pi màu đài nấu sọc rào ba khách không prang prai nhá bọn ôn nấu sọc không ai